ไปสู่จูลูกเต้า อันกั๋นข้าวยากน้ำ มาหิวหอดลำนำนา นังสู่สังหน่อน้อย ได้ยินถ้อยจะใค่ กะนิ่งในดันสอน คือใจ๋หลอดเถิงต๋น ว่าเมื่อยามใดตะลนกั๋น อยากตุ๊กข์ลำบากเคืองเคีย จุมคนมีมังเต้าไป ขอข้าวเข้ากิ๋นข้าว บ่ยินจืนยินจืนสู่จัง กะอู้นินตาผ่องหลับตัง จังใส่จุยบาใส่ต๋ามหลัง เป๋นตุ๊กขังบ่น้อย ตังยอดซอยสู่สัง คะนิงหากึ๊ดหลอดยามเมื่อต๋นตุ๊กข์ตอดเคืองกา นางจึงเอาข้าวมาย้อยื่น โดยใจ๋จื้นยินดี ปั๋นจายเครื่องขิง ขี้ไล่จายนั้นใส่กั๋น ได้ข้าวก็รีบไต่เต้าคืนสู่ ยังตี้อยู่เฮือนต๋น ก็มีหั้นแล นางเตจะนา อันว่าคนตังหลายมวลหมู่ ได้ยินข่าวฮู้ขีญา ว่าจายนั้นนาขี้ไล่เข้าป่าไม้ดงตันไป จวบหันเด็กน้อยงามสวยลอย ยิ่งจายมีเขาเปือกหลายเหลือแหล่ง คนหนุ่มแก่หลายลำ ก็ปากั๋นต๋ามไต่เต้าไป ขอข้าวมากิ๋น ย้อนตุ๊กข์กิ๋นกั๋นอยากแล้ว คนหมู่มากนำนา กั๋นว่าเขามารอดแล้ว ตี้สองน้องแก้วยังอยู่หลังของลู่ จึงเอาย้อนกึ๊ดเบาลำติ่ง บ่กึ๊ดตี้เถิงธรรม ได้โลภอำบ่ซื่อขออัศจรรย์หนอ แต่ใส่ข้าวตี้เขาได้ ก็กลับก๋ายเป๋นดินทรายบ่จ๊า ก็ย้อนเขาหยาบกาปาลา เลยบ่ได้มาสักยัน ย้อนว่าเขาขาดตางศีล พ่องก็ขอกิ๋นโดยดี ก็หากได้ข้าวมีเลี้ยงใส่พร้อมเสียงไขว่จุคน คนก็มีหั้นแลนา ตะตงปะลังลำดับนั้นไป ไปนางตังเจ้าหนอลา โอลากินติกัง มาอยู่ดงนาป่าไม้ จัดนับได้ปอปี๋ ฟ้าฝนมีบ่ขัน บ่ไม้มาดเครื่องกา เจ้าปะจางหนุ่มเฒ่า ใส่นาข้าวปี๋ดอ ผักไม้ก็หลายแหล่ง มีจั๊วแง่ดงลี เจ้าเมืองมีหลายหลัง บ่กั๋นอยากอันใด ต่างสุขใจ๋คำเจ้า ย้อนบุญสองเจ้านำมา เจ้าปานจาน้อยใหญ่ จึงสุขถ้วนไขว่ยิ่งใจ๋แลนา ต้องนั้นไปแถมเล่าเจ้าหนอเนาตังสอง อายุป่องถ้วนตี้นางพุง เป๋นปี๋นั้นใส่อายุได้ 18 ผู้น้องแขวดเป๋นทรา ได้ 10 ปี๋มา ความเขาก็ได้มีเจ้าปุริยสามีองค์อัน จื้อเต้าเจ้าสุริยัง มีใจ๋ฮักนางสุสาหนอน้อย จึงก็ถอยมาสู่ของ เอานางสอบ่น้อยนั้น ไปมาเป๋นราชเตวี ส่วนนางบุญมีนั้นเล่า มีใจ๋ฮักเจ้าหอคำปิยานำเกิดต้อง ส่วนว่าเจ้านาฏน้องวองละกินติกา ก็มานัสสาบ่น้อยใจ๋ จึงจ้อยยินดี เจ้าปุริหนุ่มเฒ่ามีอามาตย์เก้าเป๋นประธาน ต่างมีใจ๋บันลิงโล เข้ามาสู่ลานหลวงอยู่เต็มขวางปาลา เอาเจ้าสุริยาธิราชนั่งเหนืออาสนะ แล้วอุสสาภิเษกอธิเรกมงคล ยกเอาต๋นยอดซ้อยงาม มาจื้นจ้อยสู่สาเป๋นจาแนบข้าง ฮ่วมกั๋นสร้างเมืองอมตะกง ได้สุโขเตี้ยงเต๊าบ่โศกเศร้า เครื่องขิงข้าวเปือกมีบ่ไร้ เต็มเสี้ยงไขว่จุสร้าง บ่บกบังสักเตื้อ นางไปเอื้อตังบุญหื้อตานหนุน บ่ขาดบ่ประมาท ตังธรรมคุณนำใหญ่น้อย อยู่จื้นจ้อยเจยบาน ก็มีอันนั้นแลนา ต่อนั้นไปแถมเล่าเจ้า หนอเนา วรกิตติกัง กัมปามัง แต่ก่อนมาไล่ตอนโต จ๋นใจ๋กังวลเอาไม้ยุ่ง บ่ได้ปุรี ไขว่เตียวสันที สอดลาไปต๋ามป่าดงดาน จมไม้บานดวงดอก พงขวีออกหลายลาม ต๋ามดงลำป่าเซา จึงบอกเล่าขีญา จะอำลาหื้อปิง ได้หัวตี้หันใส ว่าขอลาไปจางห้องไป แอ่วต้องดงดาน บ่ปอนั้นเอิ้นจ้า จักไหว้นาคืนมา นางสุสังหน่อน้อย ได้ยินถ้อยไขปัน มีใจ๋หวั่นโศกไหม้ นางร้องไห้เจ็ดน้ำตัง แล้วใค่จังก็ถ้อยว่า แม่นเจ้าหน่อน้อย จักไปเตียวตางไก๋ ไปนาของหื้อน้องลาสุขี ได้ไปดิ่งมีจงต๋ามหนโลกโบราณ ว่าแม่นจักสานหื้อได้สา แม่นจักก้าหื้อมั่งมี จักเยียะไร่นาปี๋หื้อได้เข้า ได้เป๋นเจ้าหอจันทร์แม่นหลับฝันกั๋นตื่น มีเงินหมื่นไหลมา กระตำได้นาหื้อจอมยานีจอบกองธรรมมา อย่าโลภอำตังสิ้น มันอาจินกึ๊ดห่อน แม่นเจ้ายอดเป๋นดี เป๋นเจ้าปุรีมั่งเต้า อย่าใจ๋บาปเศร้าหึกหนา นางสุสากล่าวแล้วเจ้าว่าหน่อแก้วบุญมี ก็อัญจุลีก้มเกล้าลานางหน่อเนาสุสาตังเสนาอามาตย์ ประจาราชญิงจาย รีบผันพายเตียวไต่ จากเวียงใหญ่ตานีดันดง ลี้ป่าไม้ไปหนใต้ จ้อยโวยเตียวขึ้นดอยสูงโยน มีแต่โขดผาหิน ลางตี้เป๋นดินมุกมุ่น ก้อยบัวบุญดงลี้ หน่วยไม้มีหลายหลัง ต๋าใจ๋หากจักเอา กิ๋นบานเต๊าหิวห่อน ค่ำในก็ยังจอดเซาซา กั๋นแจ้งมาบ่จ๊า รีบเตียวกว่าพายพลัน 15 วันบ่เส้น ก็รอดสู่เขตปาราณสี หันคนมีสะสุง จอดยังอยู่เป๋นจุมพ่อง ก็สุมกิ๋นข้าว พ่องกิ๋นเหล้าสุรา เจ้าไก่กาไปหล่อน ก็ยังจอดประตู๋เมือง ก็มีหั้นแลนา ตี้นี้จักวันนา จักกล่าวเถิงต้านเต้าปาราณสี จื้อนามมีกล่าวไว้ว่าพรหมทัตราชา เสวยปะลาใหญ่กว้าง 12 โยชน์ อ้างเป๋นหมายโยธาหลายอัน กาจุมไพร่ฟ้านาใส คนภายในหนุ่มเฒ่าสุขเตี้ยงเต้า เหลือหลายคนญิงจายภายใต้ บ่เดือดไหม้เครื่องขิง ข้าวน้ำมีหลายแล เงินคำแผ่งถมทองลูกไม้ก๋องก๋องกั๋น คนละหลาดสะสน มาจุอาหนตังนา เปื้อแอ่วก้าและขาย จ้างปังไปลงแสน มาเต้นแล่นอันเนือง คนต่างเมืองมาสุง ผ่อเป๋นหมู่ปันปวงพังพังกลวงดังก้อง เปียปาดก้องระนาดดัง บ่ขาดยามค่ำ มหรสมปำนานา เจ้าปัจจาใหญ่น้อย อายุจืนจ้อย ใจ๋บานสุขสำราญจืนยาว พับแผ่นดาวปุรี ก็มีหั้นแลนา ต้านตางในกาละนั้นไส้ ยังมียักษ์ใหญ่ปุ่มลาม ตั๋วบ่งามสักกาก ฤทธิ์ที่มากใจ๋จ้า ใผจะค้างบ่ต๋าย ย้อนยักษ์พายผีเผ่น บ่มีวิเศษ มีวิงวิเศษเจียงคาน มีน้ำขันบอกไว้ว่า ปกกะละปัดว่าอั้น อันว่าวีนั้นบ่ไร้ภัย มีไว้กับต๋น เป๋นมงคลล้ำเลิศ ปะหื้อเกิดสุขขิง มีฤทธิยศยาว ผ้าแผ่นดาวโลกา อันยักษ์ต๋นนี้นาง ก่อนกี้มันซ่อนเลียแดนไก๋ อยู่ดงไพรป่ากว้าง พกกิ๋นจ้างเสือเมีย ตังมันได้วิงวิเศษ จึงหนีจากเขตไพรสน อยู่ฮิมเมืองคนโลกใต้ นับอันได้ปี๋ปาย คนบ่มากาย มากายสัตว์น้อยใหญ่กว้างฟาน อันอยู่ดงดานมวลมุง หากขวาดหูขี้ยา ต่างไก๋กาหลีกเล่น หลบหลีกเว้น หนีไก๋ยักษ์ต๋าใส ผู้เฒ่ากาลิงเหล่า ไปมังว่ากูนี้นา ใจ๋จ้าฤทธิกาเหลือหลาย กิ๋นเสือลายและจ๊างสัน ป่ากว้างกองฟัน กิ๋นมานั้นปอก๋าย กึ๊ดแล้วนายนำหน้ามนุษย์สัง โลกใต้ยังบ่ได้ลองจำ ยักษ์ดงลำ ผู้เฒ่ากาลิงเหล่า ในใจ๋น้ำลายไหลหลั่งย้อย เขาเก้าถ้อยไขกำ ว่าจิ้นคนลำบ่ไร้หวั่น กว่าสัตว์โลกใต้ดงไพร ยักษ์ต๋าใส บาปเศร้ากาลิงเหล่า ไปมังว่าจักเยียะสันใดจานั้นเล่า ได้กิ๋นคนหนุ่มเฒ่าจุวันวัน ยักษ์กุมภัณฑ์กึ๊ดได้ว่ากั๋นเฮา อยู่ป่าไม้ดงนัง ใผจักมาสอดหลัง หื้อเฮากว่าคบกิ๋นคนเตียวดินมวลหมู่ ต่างขวาดฮู้กวานต๋าย ควรหาอุบายยาจ้า กะเป็ดนาเป๋นคนรีบเตียวหนไปหา ยังพระยังยศเย้าต๋น พับดาวปาราณสิงห์ และยักษ์ไพรผีหยาบจ๊าง ก็สวดมนต์กาคาถา กับกายายักษ์เป๋น กะแลงเป๋น บัดเดี่ยวจากดงเขียว มาสู่ยังตี้อยู่ในเมือง ก็มีหั้นแลนา โสรัญญง มสิกานัง ติรัง ยาจาติ ส่วนอันว่ายักษ์ผู้เฒ่า อันว่าเตียวไต่เต้าผันผาย จอมยิ่งจายมวลมุ่ง เข้ามาสู่เวียงใจ๋ มือก็ถือวีไป บ่จอดต่อเต้า ลอดก๋างเมืองหลวง คนปันปวงน้อยใหญ่ อันเตียวไต่ไปมา เขาบ่สังกาตี้ถอย ว่าเป๋นยักษ์ถอยปาลากั๋น มันเตียวมาลอดแล้วตี้คุ้มแก้วหอคำ ก็แสงไขกำเก่า หื้ออามาตย์ฮู้ขี้ยัง ว่าตั๋วมันนี้นาวิเศษ มาจากเขตแดนไก๋ เต้ามีใจ๋หลายหลาก ใค่แลนามากสักกัง กับพญายศยาวของ บ่กล่าวใค่ปัน หื้อเต้าหอจันทร์ได้ฮู้แด่เต๊อะ ว่าอั้นแล้วอังมาแก้วต่างต๋าฟังใจ๋ จ๋าบ่กล่าวก็ฟังฟ้าวแล้วไวขึ้นหอใจ๋ บ่จ๋าไวเจ้าฟ้าหอคำ แล้วไขกำบอกเล่าว่าก๋านแดงพระมหาราชเจ้าบุญนัง บัดนี้นาข้างนอกคือปายนอกประตู๋ มีจายมาจูอยู่ตาง เปื้อมาต่อต้ามากสักกา อันว่าพญาเต้าลาดก็เป๋นคนฉลาดนำนา โดยมากสักกังอยู่ก่อน ไผบ่ห่อนภาพได้ต๋น เต้าไท้ปุรี จึงไขกำดีโอกาส บอกอามาตย์เตรียมใจ๋ว่าจุ่งเร็วไว อย่าจ๊านำจายตังนามาส่ง ยังตี้อยู่บัดเดี่ยว อามาตย์เร็วก้มเกล้า ไว้ซึ่งเจ้าเหนือหัวนำยังตั๋วพายเผ่น อันกำก๋ายเปรตเป๋นคนรีบเร่ร่นไวหวั่น คืนผาสาทหอจันทร์ ยักษ์ดงตันกะหยาบแสงโกมาคำ วันตาไว้ยังพญายศยาว ส่วนต้านเต้าปุริงก็ไขกำดีเก้าถ้อย ถามจายหนุ่มน้อยแดนไก๋ว่าบ้านเจ้ามีไหน ตั้งเขตอยู่ผาเตศแดนใด ลึงอยู่ในเมืองนี้ หลบหลีกลี้อยู่ป่า บ่สอดล่ามาเมือง เจ้าขี่เครื่องมาดไม้ ลึงอยากได้สังจา จึงได้มาต่อต้ากับเจ้าฟ้าปุรี เจ้าอวดดีหลายหลาก หรือเจ้านี้หากมีของมีเงินทองเพชรแก้ว วิเศษแล้วอลังก๋าน ในเมื่อเจ้าก๋านมากสักกัง จักเอาสังจามาต่อต้า ต๋นเจ้าฟ้าจะถาม ยังยักษ์ปุ่มหลามพายเผตอันกำเป๋นคนส่วนยักษ์ตามนมาปากกว้าง แสงกล่าวอ้างไขจาว่าข้านี้นะอยู่ปางบ่จั้งกว่าไปไหน ย้อนเข็ญใจ๋อยากไล่หาผักไม้หัวมัน ต๋ามดงตันป่ากว้าง บ่ใฝ่อ้างใจ๋จง หรือประสงค์อันใด บ่มีใจ๋หยาบกาเต้า ตี้มาต่อต้ามากสักกา ก็ย้อนเขาลือจาเล่าเศร้า ว่าต๋นต้านเต้าปุริง ฉลาดมีหลายหลาก กับอาเลนะมากสักกัง ข้าอันนาถายักษ์ไร้ ก็หากมีไว้วิมอ หากมีไว้วิเศษ จักเล่าเหตุปันฟัง อดีตตั้งแต่ก่อน เจ้นปู่หม่อนปิต๋าสืบสืบมาต่อต๋นต่อตะวาลอดเถิงข้าหากอยู่ป่าดงไพร บ่ฮู้นำไปใจ๊จ้อง กึ๊ดบ่ป่องใจ๋ตันจักยื่นปันคนอื่นกว่า บ่จมจื่นยินดี เฮาเครื่องขี่กัญญา แม่นจักหื้อมันจ่างเฮาไป ควรมีอันใดมาต๋อม จึงจักจอบกองดี เจ้าปุริยศอาจฟังถ้อยวาดขีญา บ่องพิจารณาหลัง เต้ามีใจ๋หวังอยากได้วีวิเศษไว้กำตั๋ว จึงใค่หัวแย้มยาว ก้อยคดไข้มหัง ใจ๋อนาถาหนุ่มน้อยแล้ว ก็ถ้อยจะถามว่า ดูราใจ๋ลำเหยเฮานี้ ใค่ฮู้ตี้ยังวิง ว่ามันมีดีสังผ่อง จุ่งเจียจ่องปันฟัง ส่วนยักษ์ต๋าปังไพร่แพ้ ก็จี้บอกเหตุหลายประก๋าน อันต๋นผู้ปันต้านเต้าฟังกำกล่าว ใค่ปันมีใจ๋หวั่นจมจื้น ปีติยินยืนยินดี ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเห็นสุวรรณพรหมมา ผูกถ้วนเจ็ดปัง เมื่อยักษ์ใจ๋เด็ดบำเศร้า จะลมเล่าใค่ปัน หื้อเต้าหอจันทร์ใบบา เล่นต่อต๋าหมากสะกา จักเป๋นสันใดจะใค่ฮู้ จุ่งอดถ้าอยู่ดาฟังแด่เต๊อะ ก็บังคมสมเร็จสละเด็จแล้วเต้านี้ก่อน ยอหัตถาวันตากราบนบต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนพ้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้ เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อเห็น เนอจี๋บานเย็นหน่อเน่า มีหลายเลิศรสบทถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจาวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยายข้อความบรรยายหมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนละนายเฮย ขอยกมือ 10 นิ้ว ไหว้สาพระรัตนตรัย และขอกราบไหว้สาครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า ขอเจริญปอน มายังศรัทธาท่านผู้ฟังพุทธศาสนิกชนคนดีทุกท่าน ตี้ฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ เดี๋ยวเจริญปอนกำเนาะ เจริญปอน เจ้าแม่ สาธุ เจ้า เจ้า สาธุ วันนี้เอาเตสน์ธรรมเปิดก่อน แล้วก็นำรายก๋านตวยหา สาธุ เดี๋ยวต่อชั่วโมงตี้ 2 5 โมงเถิง 6 โมงแลงแหมกำเนาะ ติดต๋ามรับฟัง ขอบคุณแม่นิตยา บ้านหนองห้า เจริญปอน พอมา ออกรายก๋านศรัทธาก็โทรตวยหาละเนาะ ก็วันนี้ก็อาจจะผิดปกติ ผิดปกติกว่าวันก่อนๆ วันอื่นๆ ปกติแล้วก็จะมีเพลงนำรายก๋าน แล้วก็อาตมาก็จะกล่าวเกริ่นนำรายก๋านเหียก่อนตี้จะ น่ะ เปิดธรรมนิยายปื้นบ้านล้านนา เนื่องจากว่าตะกี้นี้ก็ทำงานเพลิน โอ้ พอเวลา 3 โมงป๋าย ก็เลยฟั่งออกจากวิไลสงฆ์น่ะ ก็กะว่าจะหื้อตันมาออกรายก๋านเวลา 4 โมงแลงน่ะ เพราะทุกวันพัดนี่เฮาก็ปะกั๋นในเวลา 4 โมงแลงเถิง 6 โมงแลง 2 ชั่วโมงน่ะ ในชั่วโมงแรกนี้ก็ได้ฮับเมตต๋าน่ะ ธรรม เวลาจากท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เปิ้นก็เมตต๋าหื้อเวลารายก๋านสิริธรรมกำเมืองออกต่อจากรายก๋านของท่านอาจารย์พระมหาสมชาติ ชาตปัญโญ แต่ว่าวันนี้ก็คำนวณเวลาระยะทางนี่ จากวิไลสงฆ์มาวัดมิ่งเมืองมูลน่ะ ตี้วัดอาตมานี่ก็ 30 กิโล มันตรงเลยนะ ออกจากหน้ามหาวิทยาลัยก็วิ่งตรงมาถนนสายลำปางงาว ลำปางเจียงฮาย มันบ่ได้เลี้ยวไปตางใดอะ แต่ว่าไฟแดงมันนักไปหน่อย ศรัทธาญาติโยมตังหลาย คำนวณแล้วเวลาบ่ปอก็เลยมีแผนสอง มีแผนสองก็เลยขอเปิ้งนะ รบกวนดีเจอาจารย์แอมเปิ้นว่า ถ้าพระอาจารย์ปิ๊กวัดบ่ตัน 4 โมงจะใดก็ขอนะ ดีเจอาจารย์แอมได้นะ เปิดไฟล์เตสน์ธรรมนะ มนิยายปื้นบ้านล้านนา สุวรรณพรหมมาผูกตี้ 7 นะ วันนี้นะ เตสน์ธรรมโดยหลวงพ่อพระครูอุดมสิริทัศน์เนาะ หลวงพ่อเจ้าคณะตำบลทุ่งฝาย เจ้าวัดวัดศรีภูมิมา ต้าส้มป่อยนะ ซึ่งก็ตะเจ๊าหลวงพ่อก็เมตต๋าส่งไฟล์มาหื้อเนาะ นี่ อันนี้คือแผนสองนะ แต่ก็เลยได้ใจ๊แผนสอง แต่ก็ต้องอนุโมทนานะ ขอบคุณดีเจอาจารย์แอม เปิ้นก็นะ ตั้งลิงก์ไว้หื้อนะ พอมาเถิงวัดนี่ก็ 4 โมงน้อยๆ พอดี ก็เลยบอกหื้อดีเจอาจารย์แอมกำว่า ถ้าเตสน์ธรรมเสร็จก็ลิงก์สัญญาณหื้อรายก๋านสิริธรรมกำเมืองได้ต่อได้เลยนะ อันนี้สดเน่อ พ่องก็ เอ๊ะ บ่าลังเป๋นเทปจ๊า ไอ้น่ะ ตะกี้แม่นิตยา บ้านหนองห้า แน่ ทดลองก่อนเลย โทรเข้ามาก่อนนะ ว่า เอ๊ะ อันนี้จะเป๋นเทปก็ว่าเป๋นสดนะ อีแม่โทรมาละ ปรากฏว่ารายก๋านสดนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ปกติก็เวลา 4 โมงของทุกวันพัด อาตมาก็จะเอาธรรมนิยายปื้นบ้านล้านนานะ เตสน์ธรรมเรื่องเจ้า อะหยังก็ สุวรรณพรหมมาเนาะ มาเปิดหื้อศรัทธาได้ฟังนำไปก่อน ปกติหลวงพ่อเปิ้นก็จะทวนหื้อฟังเนาะ ว่าเรื่องตี้ผ่านมาต๋อนผูกตี้ 6 เรื่องราวเป๋นจาใด แต่วันนี้ก็หลวงพ่อเปิ้นหากบ่ได้สรุปธรรมหื้อฟัง เนื่องจากว่าหลวงพ่อเปิ้นก็มีเตรียมความพร้อมเนาะ เตรียมก๋านเตรียมงานวันพูกนี้ ตี้วัดศรีภูมิมา บ้านต้าส้มป่อย หลวงพ่อเปิ้นก็ปรารภตี้จะทำบุญทักษิณานุปทานกิจ เปื้ออุทิศหื้อกับบูรพาจ๋ารย์อดีตนะ เจ้าอาวาสวัดศรีภูมิมา ตี้เปิ้นได้มรณภาพนะ ไปอดีตเก่าก่อน ซึ่งก็เป๋นงานประจ๋ำปี๋ก็ว่าได้ของหลวงพ่อพระครูอุดมสิริทัศน์ เปิ้นก็ได้จัดทุกปี๋นะ ได้กราบอาราธนาพระมหาเถระนะ มาเป๋นต๋นเป๋นองค์นิมนต์ เป๋นต๋นนิมนต์เมตต๋ามานะ สวดเนาะ ทักษิณา เพื่ออุทิศไปหาอดีตเจ้าอาวาส แล้วก็ในวันพูกนี้เนาะ ตรงกับวันตี้ 12 พฤษภาคม ตรงกับวันศุกร์เน่อ ศุกร์ตี้ 12 พฤษภาคมเนาะ ตี้วัดศรีภูมิมาต้าส้มป่อย เริ่มเวลาก็ประมาณ 9 โมงเกิ่งนะ จะได้ประกอบพิธีตางศาสนา แล้วก็วันพูกนี้ ปี๋นี้ตวย หลวงพ่อพระครูอุดมสิริทัศน์เปิ้นก็ได้จัดพิเศษนะ ปกติเปิ้นก็จัดนะ ภายในเนาะ นิมนต์พระสงฆ์องค์เจ้าในเขตต๋ำบลของเปิ้น หลวงพ่อเป๋นเจ้าคณะต๋ำบล ปี๋นี้เปิ้นจัดเป๋นปี๋พิเศษนะ เป๋นปี๋ตี้หลวงพ่อได้มีเครือข่าย นะ ได้มีเครือข่ายก็เพราะว่า นะ ได้เอาธรรมนิยายปื้นบ้านล้านนา นะ เสียงโดยหลวงพ่อเนี้ย นะ เตสน์ออกตังสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ นะ ผ่านรายก๋านสิริธรรมกำเมืองเนาะ โดยอาตมาภาพพระครูสิริธรรมบัณฑิต แล้วก็นอกจากนั้นก็ยังแผ่สัญญาณ นะ แผ่เครือข่ายไปสู่คลื่นสีขาวก็ดี นะ แล้วก็คลื่นวัดฝายหินก็ดี ก็เลยทำหื้อศรัทธาละปูนเจียงใหม่หลายตี้หลายตางได้ฟัง แล้วก็หลวงป้อเปิ้นก็ได้มีโอกาส นะ ได้ฮู้จักกับพระมหาเถระครูบาอาจ๋ารย์พระนักเผยแผ่หลายต๋นหลายองค์ นะ ตังเจียงใหม่เนาะ ตังเวียงป่าเป้า นะ ตังเมืองฝาง นะ หลายตี้หลายตาง หลวงป้อก็เลยว่า เออ ปี๋นี้จัดเป๋นกรณีพิเศษนะ ได้กราบอาราธนาต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เนาะ ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมตต๋ามาแสดงพระธรรมเตสนา นะ แบบธรรมบรรยาย นะ มาเตสน์โปรดหื้อศรัทธาตังลำปาง เนาะ ศรัทธาวัดศรีภูมิมา แล้วก็ศรัทธา นะ หลายผู้หลายต้าน ตี้ฟังรายก๋านวิทยุ นะ แต่ละวันแต่ละวันก็มีครูบาอาจ๋ารย์จ้วยกั๋นประชาสัมพันธ์ นะ พ่องก็ เออ ใค่มาฟังเตสน์ นะ ใค่มาฟังน้ำเลียงเสียงธรรม นะ ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม นะ พ่องก็ตึงวันก็ได้ฟัง นะ เสียงบรรยายธรรมจากสถานีวิทยุ ได้ฟังก้าเสียงเนาะ พ่องก็ฟังตั้งแต่ตี๋ 3 ตี๋ 4 ตี๋ 5 กั๋นมา เอ๊ะ พ่องก็ยังบ่เกยปบเกยปะ ก็ใค่หัน พ่องก็เกยหันแล้วก็ใค่หันแหม ใค่มาฟังแหม วันพูกนี้ก็ทราบว่ามีศรัทธาหลายผู้หลายต้านตี้จะไปร่วมพิธีตี้วัดศรีภูมิมาต้าส้มป่อย นอกจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ยังมีครูบาอาจ๋ารย์หลายต๋นหลายองค์ ตี้หลวงป้อเปิ้นได้ฮู้จัก นะ มักคุ้น เนาะ แล้วก็เป๋นสหธรรมิกกั๋น นะ ตังเจียงฮายก็มา นะ หลวงป้อพระครู อะหยังก็ ลงท้ายด้วยธรรมทิน ขอสุมาอภัย นะ วัดพระธาตุจ๋อมพอ นะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายก็มา อันนี้ถือว่าเป๋นสหธรรมิก นะ เปิ้นเป๋นสหชาติกั๋นเนาะ เกิดปี๋เดียวกั๋น อายุเต้ากั๋น หลวงป้อก็เมตต๋าจะมาร่วมตวย แผวเมืองฝางปู๊นนะ ทราบว่าศรัทธาตังเมืองฝางก็จะมา นะ หลวงป้อพระครูธรรมทินเนี่ยเปิ้นก็ อันเมตต๋าเนี่ยนะ จะมาตั้งโรงทานเนี่ยนะ หลวงป้อพระครูอุดมศิริทัศน์เปิ้นแจ้งข่าวมาว่า หลวงป้อตังพระธาตุจ๋อมพอ นะ พร้อมด้วยศรัทธาจะมาตั้งโรงทานนึ่งโรงทานบริก๋ารศรัทธาญาติโยม ก็เลย นอกจากนั้น นะ รายก๋านสิริธรรมกำเมืองเนาะ นำโดยอาตมาภาพ เนาะ พระครูสิริธรรมบัณฑิต พร้อมด้วยศรัทธารายก๋านสิริธรรมกำเมือง ศรัทธาวัดมิ่งเมืองมูล ก็จะไปตั้งโรงทานก๋วยเตี๋ยวเนาะ ศรัทธาญาติโยม วันพูกใผไปก็บ่ลืมแวะ นะ แวะกิ๋นก๋วยเตี๋ยวตวยกั๋นนะ ก๋วยเตี๋ยวโรงทาน รายก๋านสิริธรรมกำเมืองกับศรัทธาวัดมิ่งเมืองมูลเนาะ วันพูกนี้ก็ปะกั๋นตี้ อันวัดศรีภูมิมาต้าส้มป่อยนะ เฮาก็จะได้ฟังเตสน์ฟังธรรมตวยกั๋น ในช่วงแรกนี่ก็ประชาสัมพันธ์กั๋นก่อนเนาะ เกี่ยวกับงานตี้จะมีวันพูกนี้นะ ก็เจิญจวนศรัทธาญาติโยมบ้านใก้เรือนเคียงใผตี้สะดวกไปมาหาสู่กั๋นได้นะ มาร่วมกิจกรรมงานบุญเนาะ ทำบุญนะ ทักษิณา ก็ถือว่าเป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาธรรมเนาะ ระหว่างหลวงพ่อพระครูอุดมศิริทัศน์กับศรัทธาวัดศรีภูมิมา แล้วก็ศรัทธาตี้เปิ้นฮู้จัก อดีตเจ้าอาวาสเนาะ วัดศรีภูมิมาตี้เปิ้นได้มรณภาพไปเนาะ พ่องก็เกยเป๋นลูกหลานตันเต้า ของหลวงพ่ออดีตเจ้าอาวาสเอกอะ เปิ้นก็ได้รำลึกนึกถึงกตัญญูกตเวทิตาคุณ ซึ่งก็ก๋านทำบุญนี้ก็นำนะ โดยหลวงพ่อพระครูอุดมศิริทัศน์เนาะ เปิ้นก็จะได้ปาศรัทธาทำบุญตานหา นี่ อันนี้เปิ้นฮ้องว่าเป๋นก๋านสมทบบุญกุศลเนาะ หื้อผู้ตี้เปิ้นล่วงลับดับขันธ์ไปเนาะ เปิ้นไปเกิดเป๋นพรหมกานะ พระเถระนี่เฮาก็ตั้งสันนิษฐานไว้ว่า โอ้ ถ้าเปิ้น หมดจากกิเลสแล้วก็นะ เข้าสู่แดนนิพพาน บ่กลับมาเกิดละเนาะ เป๋นพระอรหันต์ไปละ แต่ถ้าหลั่นลงมานะ พระมหาเถระ ซึ่งเปิ้นอยู่ในศีลาจารวัตรเนาะ ปฏิบัติอยู่ในกรอบของพระธรรมวินัยนะ ตี้ไปในเบื้องหน้า ถ้ายังบ่บรรลุเป๋นพระอรหันต์ เฮาก็ลำดับลงมาก็คือเป๋นพรหมนะ เออ เป๋นพระพรหมนะ เสวยอยู่ในทิพยวิมานนะ แล้วก็บำเพ็ญนะ ก็บ่มาเหมือนกั๋นนะ เกิดเป๋นพรหมนี่ก็บ่กลับมาเกิดเหมือนกั๋น เปิ้นฮ้องว่าอยู่สำเร็จเป๋นจั้นพระอนาคามีเนาะ ลำดับพระอริยบุคคลหลั่นลงมาเนี่ยจากพระอรหันต์นะ อันนี้คือลำดับตี้จั้นตี้สี่ จั้นตี้สามลงมาก็คือพระอนาคามีเนาะ ผู้ประพฤติปฏิบัตินะ ก็คือผู้ตี้เปิ้นนะ ปฏิบัติแล้วนะ แล้วก็บ่กลับมาเกิดละนะ เมื่อไปเกิดเป๋นพรหมก็สามารถบำเพ็ญบุญบารมีนะ ต่อนะ เพื่อเข้าสู่แดนนิพพานได้เหมือนกั๋นนี่นะ อันนี้ก็เฮาก็ถือว่าเป๋นก๋านทำบุญไปหาเปิ้นเนาะ เป๋นก๋านสมทบบุญกุศล เถิงแม้ว่าบุญนี้เถิงบ่เถิงนะ ผู้ฮับก็ต๋าม ผู้หื้อก็ถือว่าเป๋นผู้ได้บุญเนาะ อันนี้ก็เปิ้นได้กล่าวไว้อย่างนี้นะ ผู้หื้อเนี่ยถือว่าได้ฮับบุญอยู่แล้ว เพราะอะหยัง เพราะว่าผู้หื้อนั้น เมื่อก่อนหื้อนะ ปุพพเจตนาก่อนหื้อ และมุญจนเจตนาในขณะตี้จะหื้อตานก็ดีนะ อปราปรเจตนาเมื่อได้ถวายตานแล้วก็ดี ใจ๋มีความสุข ใจ๋มีความสุขก็จื้อว่าได้บุญกุศลนั่นแหละเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ตะกี้นี้ก็ใผฟังคลื่นเป๋นจาใดพ่องเนาะ ก็โทรเข้ามาแนะนำรายก๋านได้เนาะ 064-949-5999 นะ ใผฟังอยู่ตังใดก็โทรนะ แจ้งหื้อกำเนาะ นะ เพื่อผู้สนับสนุนรายก๋าน ผู้อุปถัมภ์ตี้เปิ้นได้ลิงก์สัญญาณ บ่ว่าจะเป๋นคลื่นสีขาวก็ดี คลื่นวัดฝายหินก็ดี คลื่นวัดอะหยังอะ พระบาทอุดมนะ วัดพระบาทอุดม อำเภอฝางก็ดีนะ เมื่อเปิ้นได้นะ อุปถัมภ์ลิงก์สัญญาณไปแล้วนะ ถ้าศรัทธาในเครือข่ายนะ ฟังตังคลื่นของเปิ้นนะ ได้โทรเข้ามา เว้ยแม่ ได้ฟังเนาะ ตังคลื่นนั้นคลื่นนี้นะ ผู้อุปถัมภ์สนับสนุนรายก๋านเปิ้นก็จะได้ดีอกดีใจ๋เนาะ ได้ดีอกดีใจ๋ แต่บ่ได้เป๋นค่าตอบแทนรางวัลอะหยังนะ เออ เพียงแต่ว่า เออ ได้บุญตวยกั๋นนะ ก๋านส่งเสริมเนาะ ก๋านส่งเสริมเสียงธรรมเนี่ยนะ ไปสู่ศรัทธาตี้อยู่ตังบ้านตังจองนะ ก็ถือว่าได้บุญกุศลนะ ผู้ประกาศธรรมนะ ผู้ประกาศธรรมก็คือพระนักเผยแผ่ทุกรูปทุกต๋นทุกองค์เนาะ ก็ได้บุญกุศลนะ ผู้ฮับธรรมก็ได้บุญกุศลเนาะ ศรัทธาญาติโยม มาละ เจริญปอน แม่สุคน เจริญปอน ชัดเจนดี เจ้า อ๋อ เจ้า เจ้า ใช่ค่ะ สาธุ ติดต๋ามช่วงสองต่อไปเนาะ เดี๋ยวปะกั๋นแหม 5 โมง 6 โมง สาธุ ขอบคุณ เจริญปอน เจ้า เจ้า เจริญปอน เจริญปอน แม่หยังก่อ โอ้ สาธุ สาธุ อยู่เมืองฝางปู๊นก่อแม่ โอ้ โอ้ สาธุ ชัดเจนดีเนาะ วันพูกตังคนเมืองฝางเปิ้นก็จะมาลำปางนี่ แม่มากับเปิ้นก่า อ๋อ ล่ะ เออ เออ ล่ะ เป๋นหยัง อยู่ตางกรุงเทพฯฟังเอาก็ได้ เออ หันว่าคลื่นวัดฝายหินวันพูกนี่เปิ้นจะมาถ่ายทอดสดนี่นะ เออ จะใดก็ติดต๋ามฮับฟังเอาเนาะ นะ ได้ ได้ สาธุ สาธุ เอาลิ้นจี่มาแลกเนาะ เอาลิ้นจี่มาแลกเนาะ บ่ออกเต๊อะก่า เออ เออ เนาะ เออ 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 นึกว่า อันลิ้นจี่เมืองฝางหวานดี ลำดี เออ สาธุ เออ อ๋อ สาธุ สาธุ มา ปี๋เนี่ย อ๋อ ล่ะ เออ อัน เออ นิยม เออ เออ สาธุ ขอบคุณแม่ เจริญปอนเนอะ เจ้า อยู่ดีมีสุข เจริญปอน ตะกี้สายจนกั๋น โทรมาใหม่ก็ได้ หรือจะรอโทรช่วงสองก็ได้ ต๋อนนี้ก็เวลา 4 โมง 55 นาที เดี๋ยวก็จะไปฟั่งหมุนสถานีไปตางใดเตื้อเนอะ ปะกั๋นในชั่วโมงตี้สองนะ เวลา 5 โมงเถิง 6 โมงแลงนะ รายก๋านสิริธรรมกำเมือง เจริญปอน แม่ เจ้า สาธุ น่า ได้ยิน แม่น้อย เปิ้นฮู้มาก่อ ฮู้จักก่ะ เมมไว้แล้ว วันพูกไปมันก่อ อ๋อ มาตวยใผ มาตวยแม่คำมีเจ้า อ๋อ แม่คำมี แม่วันนี้ลอมาก่อ แม่วันนี้มากับแม่บัวเย็นก่ะ อ๋อ ดีละ ดีละ สาธุ อันก็พูกปะกั๋น พูกปะกั๋น เจ้า เจริญปอน แวะกิ๋นก๋วยเตี๋ยวได้นั้น จะเลี้ยงก๋วยเตี๋ยวมันพูกอ่ะ เลี้ยงก๋วยเตี๋ยวอีก รายก๋านสิริธรรมกำเมืองจะเลี้ยงก๋วยเตี๋ยว จะมาสมทบตวยก็ได้ เออ สาธุนะ เจริญปอน เจริญปอน อนุโมทนา ขอบคุณ ขอบคุณแม่ เจริญปอนนะ อ้าว วันพูกปะกั๋นตี้วัดศรีภูมิมาเนอะ ใผจะ อันไปร่วมพิธีทักษิณานุปทานกิจนะ ไปลืมแวะกิ๋นก๋วยเตี๋ยวโรงทานของรายก๋านสิริธรรมกำเมือง แล้วก็ศรัทธาวัดมิ่งเมืองมูลเนอะ ร่วมกั๋นเนาะ เออ กิ๋นก๋วยเตี๋ยวสิริธรรมกำเมืองตวยเนอะ ก็โทรเข้ามาก็ได้นะ 064-949-5999 นะ บ่ฮู้ว่าช่วงตี้สองนี่ก็ บ่ฮู้ว่าตางคลื่นสีขาวเปิ้นจะลิงก์หรือบ่ลิงก์บ่ฮู้เนาะ แต่ปกติต้านอาจ๋ารย์เปิ้นจะเมตต๋าลิงก์อยู่นะ เฮาก็ฟังธรรมะกั๋นต่อในช่วงตี้สอง เวลา 5 โมงเนาะ 5 โมงเถิง 6 โมงแลงตวยกั๋น ต๋อนนี้ก็เดี๋ยวฟังเพลงไปพลางก่อนเนาะ แล้วก็ช่วงตี้สองนี่ก็เดี๋ยวจะเปิดตางเฟซบุ๊กไลฟ์ตวย ช่วงแรกนี่ศรัทธาบ่หันละเนาะ ตางเฟซบุ๊กไลฟ์นี่นะ เดี๋ยวก็จะได้ปะกั๋นในช่วงตี้สองเนอะ ศรัทธาญาติโยม